신누나의 층간소음 해결법. 윗집에 애가 셋인데 시간을 안 가리고 우당탕 층간소음 장난 아니었음. 몇 번 가서 말해도 예예만 하고 바뀌는 건 없고 한참 참다가 누나가 화난 얼굴로 해결한다고 올라감. 그리고 30분 정도 지나서 평온한 얼굴로 내려와서는 해결했다고 말했는데 그 이후 며칠 지났는데 없지는 않지만 엄청 조용해짐. 뭐라고 했길래 조용해진 건지 야식 먹으면서 누나한테 물어봄. 근데 누나가 내 동생 조현병 환자인데 소음 듣고 자꾸 오락가락한다고 제발 부탁드린다고 나도 동생 무섭다고 했다 함. 졸지에 난 환자가 돼버림. 엘베 타는데 어째 사람들이 같이 안 타려고 하더라. 실내 자전거가 살 많이 빠지는구나. 오랜만에 본 친구가 거의 반쪽 됐길래 물어보니 자전거 탔대. VR로 하는 실내 자전거. 무슨 경쟁하는 거 지기 싫어서 하루 5시간씩 탔다 함. 진짜 어이없어.